పేగులు కనిపించి పాలించి పండు పెట్టే తల్లినున్నా వెయ్యంత బొల్లు ఆడకున్నా పొట్ట లోపల యొక్క పేగులు ఆడుతున్నది. కళ్ళది కడుపు కావాలి, కట్టింది బట్ట కావాలి, కళ్ళ మీద పడ్డ మురికి కావాలి. నువ్వు కొల్లాపూరి పట్టము లోపల ఉంటే నా కొడుకు మల్లయ్య నీ మీద జీవి గుంజి ఒక వస్త బిడ్డ. నా కొడుకు యొక్క ముఖం చూసి అమ్మాను పిలిస్తే వాదమ తెల్లాడుతుంది. నేను కొడుకాలు పిలిస్తే కోరిక యొక్క తెల్లాడుతుంది. దాని కళ్ళు వండిపోను నా కళ్ళ బిడ్డ. ఇల్లు ఎడిపెతలకు పుట్టింది ఇనుప మూతికాకి, మన దొడ్డి ఎడిపెతలకు పుట్టింది దోసకారి లక్కమ్మ. దాని కళ్ళు వండిపోను నా కళ్ళ బిడ్డ. ముట్టాల రెడ్డి భార్య వదిలే లక్కమ్మ పెట్ట బాధకు వరింపలేక నా కొడుకు యొక్క మల్లయ్య వెళ్ళిపోయిన 3 గడియలకు ఏరవస్తే కాపుల వ్యాళ్ళ ఉండు నా పొదుమాలదేవి. మేము ఇద్దరాలు మౌల యొక్క వారణం లోపల యొక్క కలిసి అత్త నీలమాదేవి ఒక దాని కలిసి ఏరు కొట్టి యోసులు చేసి పడుకొట్టి మొత్తం హేతామంటే తనకు 2 ఎట్లు ఉన్నాయి. తనకు యొక్క లాగలు ఉన్నది అని తనకు విత్తనాలనే పోతాయి అత్త నీలమాదేవి. అయ్యో సత్యాలం అండేటి సాయుధాలను ఇచ్చినట్టు ఉంటే నేను నా పురుషుల యొక్క జాడల్లో పోతానన్నాడు. అమ్మవారి నీలమ్మ దేవి నీలమాదేవి గోడలా మీరు ఇద్దరాలు మొదలు ఒకదాని ఉండుడే యొక్క మామేలు. వాళ్ళ మొగలు మాట వద్దములు నీడన్నారు. భార్య కాపుతొస్తే భర్తలు ఆదుకోవాలి, భర్తలు కాపుతొస్తే భార్య వాదుకోవాలి. సత్తభర్తల మాట సర్గలోకం ఒకటి. వండి యాగమైతే గట్టెక్కుతుంది, గట్టు తిరుగుతుంది. బండి బలం ఉండి ఎట్లా పడుతుంటే గట్టెక్కబోదు కన్న బిడ్డ. ఎట్టే బలం ఉండి బండి లావడుతుంటే గట్టు దిగబోదు. వాళ్ళ మొగల మాట వద్దముల యొక్క నీడు అన్నదు. మీరు ఇద్దరు మొగలు ఒక తాను ఉండే మామేలు అనుకున్నది. యొక్క బేడల యొక్క ఏరు వచ్చింది యొక్క నీలవ్వ. ఒక కుండ ఉదించింది. భూషణాల కడవల యొక్క పేరు పెట్టింది. భూషణాల యొక్క కడవ లోపల యొక్క అమ్మవారి నీలమాదేవి. అరే సజ్జన వండేటి సజ్జన వండేటి అదే నీలమ్మనే
అమ్మవారి యొక్క నీలవ్వా హలవారి మేడలకు వచ్చింది ఒక గుండెలు ఉదించినది పూసనాల కడవ నీ పేరు పెట్టింది పూసనాల కడవ లోపల 5 సోళ్ళ ముత్యాలు పోసింది 5 సోళ్ళ ముత్యాలు అంటే సజ్జనం అంటే సాయి జొల్లాలు సాయి జొన్నలు పోసింది అమ్మవారి యొక్క నీలమాదేవి పట్టు బట్ట తీసింది చుట్టు బట్ట వేసింది అయ్యో కోటలు యొక్క నెత్తి మీద భూషణాల కడువ పెట్టింది భూషణాల యొక్క కడువ పెట్టింది నీలమాదేవి పైదమూల కోడలా వరదిల్లు వరదిల్లవు తెల్లంగా వరదిల్లవు 22 మొగలే భారీగా భర్తాడు